बहुत हार्ड, बहुत हार्ड, तू लटका के, झटका के। बहुत समय बाद लड़की पे गाना, गाड़ी और दारू नहीं। এ ভাই, কি হইছে? TikTok video, TikTok. TikTok. জানেন না টিকটক কি হইছে? কি হইছে? টিকটকটা আজকে রাতে ব্যান হয়ে গেছে। স্যার, ওই দিনও অমন করে কইছে TikTok ban, TikTok ban হয় নাকি? মেন কথা, আমরা ভিডিও বানাই পপুলার হই তো, এই খালি আসি কয়। खाना, सड़की तो পোস্ট করে। কিরে, পোস্ট কই হয়? হ্যাঁ, পোস্ট না হয়? TikTok is ban. Ban হইছে? হ্যাঁ? ব্যান হইছে? আল্লাহ। হো। কচুর গাছ কই, মামা, কচুর গাছ? কচুর গাছ কই? কিরা? হ্যাঁ, মুই এমনি এমনি কোনো শাসায় কি করে? স্যার, কচুর গাছ কই? পাগল, মরবে নং রে, মোর মাছ হইছে কচুর গাছ। হ্যাঁ? কচুর কি চাইছে মোর মাছ খাইবো। আমরা খামো, হ্যাঁ, নতা খামো। আর তুই কি ভাবছিস? তুই কি ভাবছিস? ও পাগল, টিকটক ব্যান হলে মি মরেম। আমার ইউটিউব আছে না, ইউটিউবত ভিডিও বানামু এলা। যা, যা, ভালো করে বাড়ি নিয়ে যাই। একটা ফটো উঠিয়ে ফেসবুকত আপলোড দেন। হ্যাঁ? ফটো এমন কে? এত কালা? এ মিকেল। গা ধুছিস? না রে, গা ধোং নাই রে। তুই মোবাইল কি লাগাছিস রে? ইসু বাজার দেবেন যাও। হো। তুই দেখিস না? দেখো। কুটি দেখিস? মুই তো ইসু বাজার দেখাম, তুই? ও, মুইও ইসু বাজার দেখাম। ইসু বাজার তামাম তামাম। বুঝছিস না? হো। তামাম। আর যখন গেলে ওয়েবসাইট খোলে না বলে ইসু বাজার টকরি এসে। হ্যাঁ, মানে তুইও জানিস দেখাম। আচ্ছা, আজকে ঘুম হয় নাই। হ্যাঁ? রাইতত। জনি সিনসক দেখাও নাই আজকে। ডেইলি দেখাও। জনি সিনসক দেখিস না? না, আজকে দেখাও নাই। হো। আজকে একদম ঘুম হয় নাই মোর। ইয়াল্লা। হ্যাঁ। জনি সিনসক ডেইলি দেখাও নাই, আজকে দেখাও নাই, ঘুম হয় নাই। তাহলে কি? চ দেখি, চ দেখি। চ। চ, গাও নাই ধুই নাই দুইজনে। দেখি দেখি গা ধুমু ওলা। এ দা, ডাউনলোড কর। দেখি দেখি গা ধুমু ওলা। কি রে? এ এমবি শেষ হইলে মিকেল রে। ও, কেমন রে, এমবি শেষ করি ফেলাছিস? পামো কুটি রে এলা, উলিয়া। ভোলার উঠি গেছে। চল, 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 ওই শালা সেই দেয়, ভোলার উঠি যা, জেন্ডা দিয়ে চল, চল, চল। চল, ভোলার উঠি যা, জেন্ডা দিয়ে নিমু। এক সমানে শালা, ওই শালা দেখে খালি উলিয়া। এ ভোলা। এ ভোলা। এ শোন, শোন, একটু শোন। শোন। এ শোন, কাম আছে, শোন। ঠিক আছে। বস, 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 আগে বস। কিনে হারান? তা কথা হইল কি? মোবাইল আছে? মোবাইল নাই বাড়িত। তোর আছে নি নাই? বাড়িত তো কাই গেছে? চার্জ দিছুন, চার্জ নাই, লাইন নাই। কি কম শুন। বাল বাং মানে লাইনে দেয় না, রাত্রি লাইনে ভোল্টেজ পায় না। ডাউনলোড করা আছে নি নাই? ও, মানে রাইতে দেখছিস নাকি? তুই লে। রাইতে দেখি চার্জ শেষ করে দিছিস না? ওই জানো রে। ডাউনলোড করা আছে তো তুই। এ, মোরটাই আছে, কাহো কর না রে। পরে এলা রাতে চুপ করে দিবি, রাতে। রাতে নয়, তুই কি কর? আমরা তুই মিছে কথা কি বলি কস? তুই এলা আমাক জেন্ডা দিয়ে দে, আমরা দেখি দেখি গা ধুমু। পাগল, রাতে দিয়ে ভালো। এ, ঠিক আছে, মোবাইলটা আমার চার্জ থেকে যা, চার্জ থেকে যা। মানে গা ধোয়ার সময় আছে না। কাহো কবি না কথা কম। তাহলে আমরা এটি আছে, তুই যা নিয়ে আয় নাকি, যা। তা মহক্কেল একটা পাইলে একটা, বুঝছিস না? বে হবে না। মুই জানা, তুই জানিস যে আমি দেহে। মুই জানো রে, এই শালা সেই মেলা দিন থাকি রে। চেহারা খান দেখো আমার দেহে। सब्सक्राइब कीजिए हमारे चैनल को और बेल आइकन को दबाइए हमारी लेटेस्ट वीडियो सबसे पहले देखने के लिए।